บอร์ดบอยมือไม่เคยมันได้ยอดโอเคเดี๋ยวเอาชบบังนะบังรถนะรถดวลมวยโดกอายังเถอะโดกอาเรียกนะฟาชั่นนะนั่งกรรมที่ก็กรรมที่ดาบหายหมดเนี่ยได้หายหมดอาจึงเกคือนั่งตัวบ้านจะมวยนั่งโอเคเถอะหายหมดไปรอนี่ก็หอมเยอะนะแต่สำคัญนะไอ้ก็มูลนั่งวิ่งอัดจอดอกขมรอยมือเนี่ยรอยมือวิ่บาดเจ็บมาให้จะถือเพออ่ะบาดเจ็บนี่ได้ดังบาดเจ็บใบตองนะดังมันเลยเอาเมสบาดเจ็บใบตองนะบาดเจ็บเขียวไปไหมใช่เก็บปงโดกอ่ะเก็บปงโดกอ่ะมารุนขณีหลังเละใจมีกระดักอันยังไงจังกะลาเมาซ้ำกะเฮ้บ้างคนห้องเหมือนห้องละกะละเมาแล้วแต่ดังให้รุนจังตะบาดอ่อลิงคนห้องเหมือนห้องจะจะโจช้ำโจไอ้น้องละบายยำเทียมโยลานทำไมอะกะละเมาโชว์แล้วแต่น้องอะรุนโจรุนลักเอาบัดเหมือนห้องเหมือนห้องเหมือนห้องเหมือนผมขังโจช้ำไอ้ใครขังไอ้แต่ขังทำไมอะไปนาเกมาอ่อนห้องอ่อนมองจุนตันไปเอาอ่อนห้องขังไงไปอายกับดอลโอเคระวังยังคำไปเชียดได้ผมปาให้ย่อมอ่ะมันต้องกลับมวยหายปาให้ย่อมอ่ะโอเคอายก็กับดอลนั่นนะเว้ยอายก็กับดอลซัมเวียโน1 hour later มอดิมซ้ําเอ้ยโอ้มอดิเย้มอปรังโอ้ยโอ้ยมอปรังเปียๆ Oh that's hot That's hot ดอกละหน้าอดบ้านได้บ่ຈົ່ມສຽດໃໝ່ໃຫ້ເກຈົບຈົ່ມໃຫ້ນັ້ນນາຫນັງໂອ້ນັ້ນມີມະນຶດໃຫ້ຕາມີເດດກຳວິທີກະຈັບປາມາຫມານດັ່ງອັດມອງ9 9ແລະມອງ8 Roll Resource Server 1ນີ້ດົກອ້າຍບ້ານໃຫ້ bro ອໍມີອັນຈັ່ງດາໄປຕະດົກອ້າຍຢູ່ຫະວີ down time ຈືນນະຍັງດາຈຸດດໍ1ໃຫ້ไฮกรรมทียืนนั่งมีหนักก็ชนะยอมแต่มือกับอาย้อมอ่ะโอ้มาชนะยอมนั่งไงแล้วมันยอมไปให้ระบอนี่ระบอมวยเหมือนจ้าจางมาได้นั่งขอนเคยยอมเหมือนเนาะบองเจ้าโกนเนสไรต่อไกรเมียแพะได้มาได้ทลายอุ่นเหมือนตรึกายาชอบวัดปันเมื่อไอ้เชียงโยสติลตาเนี่ยนาเกไอ้ตะบ้องไอ้นั้นโดยจะมีกรรมที่เฉียงจะเมอซันดังอ่ะดังอ่ะโดกไอ้นั้นนั้นอยู่อ่ะอืมเกดาราโอ้ยดาราหลังขมายุ่งอืมเกดาราขมายกขมายุ่งตะบ้องไอ้ตะบ้องอ่ะได้เคยกิ๊กกาเป้แม่นี่อ่ะได้ถ่ายกิ๊กกาเป้อ่ะตะบ้องมากะไลพักซีมากะไลจบเลี้ยงตะบ้องລະບອງມາກະໄລງໂຈຊ្នាំໃດຍາສູດໄດ້ຊາມໃດລະບອງໃດດອກວ່າຍົ້ມແພມໃຫ້ແພມຕິດຫາລະບອງຍົ້ມຖືການກະບັດນີ້ປໍກະຫອມຫ້ອງກັບລະບອງອ້າຍຢູ່ຈະລູກຊຽມແລ້ວຫາລະບອງຫາລະບອງຫາລະບອງກໍາລຽມໃຫ້ລະບອງຫາລະບອງໝາຍຕິດໝາຍຕິດຫາອັດກໍອັນຫ້ອງໃດຫັ້ນງ່າຍນັ້ນ
ก่อนยังหวานเอ้ยเธอเล่นดาเธอเล่นดาเธอเล่นดางาสกวาลัดจ้ะเออไม่เธอเชิญความไหมจังเต้เคยจะดับบอกไปดังตกบ่อยไม่เธอแปบก่อนไปก่อนเออจังมาเมาไอ้สำลับไอ้ไปเลยครับท่านเอ้ยมวยเตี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 ้ยต่อยมา8บัมเลอร์ LC in send 250เอ้ยโรบอน150สตาร์ตะแกรนมาเถอะนั่งมวยเตี้ยมวยเตี้ยรถตายไอ้จอชบัวรถยอมหรอ go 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 บักพิลัด go P P R P everybody know the wing ได้ไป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 เอาได้ซาดาบอสันจียังอัดเฟื่องฉันคือไปกับชนโจรวมมอสเนี่ยเนี่ยอัดดังตามเบียนไปกับชนจำนวนประมาณได้ซาดายังมีการจุ่มรูปยังมีการจมรูปเยอะๆเนาะโอเคอะไรเนี่ยจอดมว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 ยអាអីបាញ់ឃើញថាដល់ចោះឈ្មោះណាឥឡូវមិនមានហៅឈ្មោះយ៉ាងយើងយកឈ្មោះអ្នកចោះឈ្មោះមុនក៏បានញ៉ៃញ៉ៃឲ្យគាត់ដើរមកប្រាំងហ្នឹងហើយគាត់អត់នៅគណៈកម្មការហៅតែឥឡូវអ្នកទី2ណាំងសែនបាទអត់ណាំងសែនអូអូតាណាភ្លេងមកដឹកគោហើយណាភ្លេងអូដឹកគោម៉ាហ្វៀម៉ាហ្វៀអឺតាភ្លេងតាភ្លេងអូយមកដឹកគោវាមិនដាណាដាប្រចាំដាម៉ូតជារង្វង់ឯងដូចគាត់សៃម៉ាគាត់ភ្លេងហើយដល់គេមិនគេថាចាប់ភ្លេងអត់យល់បាទម៉េចឯងយល់ឯងបងតាវណាទិញផ្កាឲ្យហើយបាញ់លឺមុននឹងលឺតែគេចាប់ភ្លេងហើយឡើងបន្តិចមើលសូមអរគុណបាទបាញ់ចូលបន្តបាទហុងផាន់សូមអញ្ជើញឡើងមកលើវេទិកាសូមជើងដើរបាទបាទសូមរយៈពេលបន្តិចខ្ញុំមានភ្លេងខ្លួនឯងបាទចាប់លេខដូចខ្លួនខ្ញុំប្រងនេះស្មៃលោកតាអីមានមានភ្លេងអញ្ចឹងយើងតបងថាម៉េចមិញអញ្ញាយ៉ាថ្ងៃត្រៃដល់មកហើយបាទកំញាប់អឺបាទសូមគោរពបាទលោកអញ្ញាកណ្ណាទាំងអស់គ្នាខ្ញុំបាទត្រកោឋានឈ្មោះហុងជើងកាងមកពីកំពង់សោមបាទសូមប្រកាសថាណាគេឆ្លើយចំកាត់ទាំងអស់បាទអរគុណបាទបាទបាទសូមអរគុណសូមអរគុណបាទសូមអរគុណបាទអូតូធ្លាក់បាទចោលចោលចោលចេញមកឆ្លើយមកខ្ញុំចាក់សោតបន្ទុកតែម្ដងអូកំបាត់ចុះក្បាលឯងអត់តើប្រកាស10នាក់ហ្នឹងមានតែគេខ្លះបាទបាទបាទសូមស្ដាប់បាទសូមស្ដាប់បាទសូមប្រកាសបាទបាទមានមីក្រូហ៎បាទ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 សូមមកគេចាក់បាត់មីគេចាក់មកយើងអូប៉េរ៉ាទ័រសម្បត្តិបាត់ជំនឿផ្លាតហេខំស្លៀកសរងខ្មែរមកដើម្បីលើកស្ទួយទៅលើអឺបាទបាទឃើញថាកលិតផលដែលសម្បត្តិខាងចំណាយគណៈកម្មការទាំង3រូបដោយដោយភាពសុក្រិតបាទចេញមកហើយគឺយើងជំរុញយក10អ្នកនៅជុំទៅប្រកួតនៅជុំទី2បន្ទាប់មកយើងជំរុញយក top 5មកតាំងទៀតដើម្បីប្រកួត final បាទស្រងខ្មែរនេះស្រួលស្លៀកអាឡបងលើកស្ទួយទៅលើសម្លៀកបំពាក់បុរាណខ្មែរយើងតែក្អាយចិនបាទចូលដល់ខ្វាយបែរអាយចិនហេនេះគឺអីឡបងអត់សួរសំណួរគេហងមិនដឹងនេះគឺជាខោអាវឆ្នាំ1950បារាំងលេខខ្មែរបាទឈ្មោះអ្នកទី1គឺម៉ាជុនបាទបាន8ពិន្ទុលើសគេយោហើយទៅហើយទៅហ្វាយបាទបន្ទាប់មកសិតអ្នក6ពិន្ទុបាទមានឈ្មោះសំសាវុធបាទមកឈរទៅចិត្តម៉ាជុនមកឈ្មោះអ្នកជាប់សំសាវុធបាទខ្ញុំសំសាវុធបាទបន្ទាប់មកទៀតជូកាលៀងជូកាលៀងមានដែរទីនេះទេ
บ้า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 จุกเลือกให้น้องราวีบ้าซิกซ่าบ้าลกราวีบ้าลกราวีครับบ้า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 ให้น้องลกแม่โปรลกซอกิมล็อกให้น้องลกเบอร์เร็คช่วยเอาเบียดย้อมว่าฟ้าสตันเนี่ยละใบละใบโอ้โหนี่ดอกใบนะมือเอาสิบ้าให้นั่งเนี่ยได้แล้วในมีนาซาที่บ้านเมนโลกมอนีฟิลิปไอ้บัวมันก็มวยไปอ๋อเนี่ยจะเพลงเฉลียงไอ้นั่นเนี่ยจ้องไกลโลกโกนไปแบบเอ้มันแดงไอ้อะไรอะไรมาซัมเมอร์แอร์มวยนะแอร์ขมายมาซัมเมอร์แอร์ขมายไปไหมฟรีสไตล์ฟรีสไตล์มันได้ได้บ่ายังมาประกาศรวยรอเลยบ่าการเสียเปียแบบฟรีสไตล์บ้านผมเนี่ยบ้านมันเนี่ยบ้านอะไรแล้วมอมันเนี่ยเมซิกาโร่เมซิกาโร่ไอ้เมซิกาโร่มันจะประกาศนะเด็ดพลอยได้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 ดาวก็มาแม่เว้ยตาบอกตาบอกไปกับโจนแต่งดับเนี่ยมาจอมทับแทนดับวิญญาณที่ปีแบบคือวิญญาณที่ปีเยอะเยอะไปแบบรถได้ได้แบบซัมเมอร์ไทม์แบบเล็กเตอร์เลชเนสมดโอเคยังไงตุ๊กเป้ได้หรือยังเป้เลยอ๋อได้เงี้ยเมื่อไหร่กำก้าอย่าเถิดการแต่อปาวิ่งคุยเมื่อกี้โอเคเตอร์มาแบบนี้แบบยังมาดับดับปั๊บดับปั๊บไปนาทีส้มมาไปยังเลี้ยงติ๊กจาวายจาวายจาวายบ้าบ้าระวังเตะไว้ระวังเตะไว้ใต้ครุ่นหลักจุดยอดทีเด็ดนะยุติธรรมนะเตะเตะสิกไซสิกไซคลังอ่ะเบอร์เกอร์นะเกมมาเยอะไปยองก้อนเลียนยองเบอร์มันเยอะกลายเบอร์มันเยอะจบเบอร์เกอร์ฟรีเบอร์เกอร์ย่าย่าย่าลอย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 สักฟรีเบอร์เกอร์มันยองมาส่งส่งมาส่งส่งจับก้อนมายังมุ่งนั่งจอยควิกจอยควิกสำคัญท่าเลี้ยยมเลี้ยได้ซาแต่กายเช่นให้ใครกายถึงก็นั่งวิ่งกายก็นักกายขมายยังหมดโยเลยหยดโยอะไรนั่งไม่คอมสเลียสร้องดับใบเลิกกายขมายสติลบรังอันนันกุ้มว่าเราไปให้กายเช่นหมดฟักเมื่อไม่คืนกายเช่นนี่เหมือนกายเช่นหนักกายเช่นหนักมวยเตี๋ยวเมื่อกายเช่นไม่หนักแค่เปล่าอะไรกายเช่นหนักกายมวยเตี๋ยวอ่าบัดเลวโดยกายเกอร์อันนี้เหมือนกายจันนะอันนี้กายขนาดนี้ก้มบารังอ่ะกายโจเดียวอัดยูลอัดยูลตัดตัดการคำจับอันนั้นสมันมาโซโซโซมาขณะกรรมการจับมองคำจับโอ้ยจีไรยัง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 จ่ายที่มวยตะเลิกการยังได้การด่าจีมวยนั่งกายวิการมันซ้ำรวมมาเลยซ้ำรวมตะเลิกขณะกรรมการขณะกรรมการป่ะไปเจอเป็นเพี้ยซากในชั้นล่างมันเยอะดับมันตุกอ้อยมันเนี่ยมาช่วยมันบาทส้มกรบบาทโลกอัญญากันนาต่างนี้ขยมบาทตะโกทันชมูห้องเจิงกลางหมกปีกระปงเศร้าบาทส้มปากกาท่านาเกยเลยจำกัดนะบาทอ๋อก้นกิปงโดกแอกิปงโดกแอมารุ่งขี้นี้หลังเละใจมีกระดักอัญญ์ไงอัญญ์จังกะลาเมาซ้ำกะเฮบ้องลำปามวยรับจัดเลยได้แค่กาศได้เฮาอย่างก่อนนะเพื่อเถื่อไอ้ไปโดนเพื่อเถื่อไปโดนน้อยย่อมโซ่หน่อยซาแต่ย่อมไวก่อนมนต์นั่งในห้างไอ้ย่อมไวในห้างนั่นก่อนมาขนย่อมย่อมคล่อมคุยโดกไอ้เลยก็ละเมาเอาไปบอกย้อนย่อมดับบันไดในห้างเลยก้มเอาย่อมโซ่หน่อยซาหนึ่งไอ้ทีปีก็รับประกาศฮะประตูเอาจะเลยกี่พ่อมาถ้าประกาศมนต์เฮาเคยประตูเอาจะเลยก็ไอ้ด่าจีมวยหนึ่งการยิ่งได้ double killThank you. Yeah, no. PVRP, everybody know the way. Chỉ được chất quạt mà.ตัวกล้องราตีมวยไอ้ระบองระบองน้องล้านึงไอ้บังเกบังไอ้ระบองระบองมวยน้ำไหมน้องล้านกางเงียบเพิ่มไหมน้องน้องล้านตรงเนี่ยอัดเต้าพอแต่จะไม่ตัดเบี้ยกับเลิกบังพอสุดครับเย่ๆๆครับต่อไปให้ก็ตัดกึดในห้างนั้นให้ตัวแมวอันนั้นตีมวยนะนั่นเข้าให้ได้ดังแมวนอนแต่ตีปี้อะหืมHappy.
ก็จะรีบพิสตอลในจังแก่ head soon no dream สมอร์ตผมในกาบนยุสน้องกำเพลิงไปใส่รอละแฮมิยาแอเออมันมั่วเนี่ยโอเคแต่ขาแต่ขาไอ้ทัวร์อัดบ้านได้โปรอยู่ตั้งแต่นั่งกำทีนเถื่อนเมื่อกำทีดอจอบใช่ที่นั่นโอ้ยโอ้ฟักกันรอยกันสวาตาดอกอ้ากันสวาปัดไปบนตัวบัมแมร์โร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 กันสวาบัมฟักนาตาเลยมวยมวยมากำราบบ้านนึกไปนี่แบบมาโปรบ้านทัวร์การบอสจุ่มเฮียนเตอร์ไฮจิมวยนังการสมเปียดูจี้ทัวร์การกรุบจิมวยนังกรบไปนี่บอกไม่มาทัวร์การสมเปียเตอร์จุ่มเรียบซัวตะการคณะกรรมการต่างๆนี้โดยทัวร์บรรโตดำน้ำอู้ตะการตีวิลจองคราวมันนังบอกตลอดมาวันมาทัวร์การปอดจี้รงวงบ้าไปกับบรรทัดบ้ามามาชนมาชนบ้าโซมันเจอมาไปกับชนมาชนหายได้เมื่อไรไปดอกทุ่งสามพี่มาพี่มาพี่มามาสุดสุดได้แหละแหละแหละนะเราจอดอยู่ปีเดียวนะញ៉ាំអីទៅយកស្លាប់ដូចក្នុងហ្គេមមិនមួយមក100លេខ2ទៅហ៎ bro laces go អត់ថ្ងៃហ្នឹងអត់ដឹងផងប្រូចាំមើលសិន event ចាក់3ម៉ោង event ឡានមួយ3ម៉ោងចុះដល់ពេលស្អែកចាញ់បាន event មិនច្រើន bro សូរ៉ាមីមើលគេដល់ឡានហ៎អូរ៉ាមីអូយ bro សាច់ដុំអាប៉ៃប៉ៃជន់ចុងក្រោយអត់បើរិចជូស៊ីលបាទបាទបាទអាអរអត់បោករែនបោករែនបោករែនចូលអប៉ាឲ្យធ្វើអ៊ីវ៉ិនមួយទៀតហ្មងកំឲ្យនេះអប៉ាហេឡូគេបុកតមិនល្អដល់ឥឡូវយើងចូលអប៉ាហើយតោះ